އެކަނި މާލެއަކު ނޫން މިހާރު ހިނގަމުން މިދަނީކީ. މުޅި ރާއްޖޭގަ، ކުދިކުދި ރަށްރަށުގަ، ރާއްޖޭގެ އެކި އެކި ކަންކޮޅުތަކުގަ ތަފާތު ފެންވަރުގަ މި ބާވަތުގެ ބޮޑެތި އަނިޔާތަކާ އަދި ހަމަ މާރާމާރީގެ އިތުރުން ހަމަ ފުރާނަޔަށް ގެއްލުންދީ މީހުން މަރާލާފައި އެބަހުރި. އާދެ، މި ޑިސެމްބަރު ދެވަނަ ދުވަހުގެ ރޭ މި ނިޔާވެގެން އެދިޔަ މަރުޙޫމް ޒުވާނާގެ މަރާ ބެހޭ ގޮތުން އޭނާޔަށް ވަނީ އޭނާ މަރާލާނެ ކަމުގެ މައްސަލައާ ގުޅިގެން އަޅުގަނޑުވެސް މިކަމުގަ މީ ވަރަށް ކަންބޮޑުވުން އޮތް ކަމެއް. އަދި މި މަޖިލިސްގެ އެންމެހާ މެމްބަރުން ވެސް ކަންބޮޑު ވާތީވެ، އަޅުގަނޑުމެން މިތަނުގަ މިނެގުނު ވޯޓުން މިއަދު އެކަން ވަރަށް ރީއްޗަށް ފާޅުވެގެން ހިނގައްޖެ. މަޖިލިސްގަ ތިބި ވަރަށް ގިނަ އަދަދެއްގެ 36 މެމްބަރުން ވޯޓު ދެއްވައިގެން މި މައްސަލަ މިއަދު މިވަނީ މި މަޖިލިސްގަ ބަހުސް ކުރާ ގޮތަށް. އިއްޒަތްތެރި ރައީސް، މީ ވަރަށް ސީރިއަސް މައްސަލައެއް. މި ބާވަތުގެ މައްސަލަތައް އަޅުގަނޑުމެންގެ ތެރޭގަ ހަމައެކަނި މާލެއަކު ނޫން މިހާރު ހިނގަމުން މިދަނީކީ. މުޅި ރާއްޖޭގަ، ކުދިކުދި ރަށްރަށުގަ، ރާއްޖޭގެ އެކި އެކި ކަންކޮޅުތަކުގަ ތަފާތު ފެންވަރުގަ މި ބާވަތުގެ ބޮޑެތި އަނިޔާތަކާ އަދި ހަމަ މާރާމާރީގެ އިތުރުން ހަމަ ފުރާނަޔަށް ގެއްލުންދީ މީހުން މަރާލާފައި އެބަހުރި. އާދެ، މި ޑިސެމްބަރު ދެވަނަ ދުވަހުގެ ރޭ މި ނިޔާވެގެން އެދިޔަ މަރުޙޫމް ޒުވާނާގެ މަރާ ބެހޭ ގޮތުން އޭނާޔަށް ވަނީ އޭނާ މަރާލާނެ ކަމުގެ އިންޒާރު ދީފަ، އަދި ހަމަ އިންޒާރު ދީފަ އޭނާ އެގޮތަށް އެކަން އެ ކުރި ބަޔަކު އެ ކުރީ. އަޅުގަނޑުމެން މި ބާވަތުގެ ކަންތައްތައް ފެންނަނީ ތަންކޮޅެއް ކުރީ ޒަމާނުގަ ބަލާ ހިންދީ ފިލްމުތަކުގަ ތިމަންނާ މަރާލާނެ ކަމަށް ބުނެފަ އެގޮތަށް މަރާލާތަން ފެނޭ. އެހެންވީމަ އަޅުގަނޑުމެން ކެޕިޓަލް ސިޓީއެއްގަ އުޅޭއިރުގަ އަޅުގަނޑުމެން މި ރޫރަލް ވިލެޖް އޭރިއާ ނޫނީ މި ހިސާބުގަތޯ މި އުޅެނީ، ދާދާއިންގެ ޒަމާނުގަ އެ ދުވަސްވަރުގަތޯ މި އުޅެނީ، މީ އަޅުގަނޑުމެން ވަރަށް ކަންބޮޑުވާ ކަމެއް. އަޅުގަނޑުމެންގެ ގައުމުގެ އިޖްތިމާޢީ ފޭރާން މިވަނީ އިންތިހާޔަށް ބަލިކަށިވެފަ. މިކަންކަމާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން އެބަޖެހޭ ވަރަށް ފުންކޮށް ވިސްނާލަން. އަޅުގަނޑުމެންގެ ތެރޭގަ ފުލުހުން މަދީތޯ، ނޫނިއްޔާމު ފައިސާ ނެތީތޯ، ނޫނިއްޔާމު ގާނޫނެއް ނެތީތޯ، ކޮބާތޯ މައްސަލަތަކީ؟ އިއްޒަތްތެރި ވަޒީރު ވިދާޅުވެއްޖެ، މަސްތުވާތަކެތީގެ މި މައްސަލަޔަކީ މިއާ ގުޅުންހުރި ކަމެކޭ. ވެދާނެ އެއީ ތެދުފުޅެއް ކަމަށް ވެސް. އެކަމަކު މަސްތުވާތަކެތީގެ މައްސަލަތަކަކީ ވެސް މީ ސީރިއަސް ފެންވަރެއްގަ ހުރި މައްސަލަތަކެއް. އިހަކަށްދުވަހަކު މާލޭގަ ގެއެއްގަ ދަންޖެހިގެން މީހެއްގެ، ކިޔަވައިން ހުރި ޒުވާނަކު މަރުވެގެން ދިޔައީ. ކޮން ގޮތަކަށްތޯ މަރުވެގެން ދިޔައީ؟ އިއްޒަތްތެރި ވަޒީރަށް ވެސް އޭނާގެ މައިންބަފައިން އޮތް ސިޓީ ފޮނުވާފަ. ތިމަންނާގެ ދަރިފުޅު މިފަދަ ހާލުގައޭ މިހާރު ހުރީ، ތިމަންނާޔަކަށް އޭނަ ނުބެލެހެއްޓޭ، މީނަ ކޮންމެސް ތަނެއްގަ ހައްޔަރުކޮށްދޭށޭ. އޭނާގެ ބައްޕަ އެލުވާފިން ފަންކާ ނައްޓާލި، ބުޅިގަނޑު ކަނޑާލި، ދޮރުތައް ނައްޓާލި، އެންފަހުން ހަމަ ދަންޖެހިގެން އޭނަ މަރުވެގެން ދިޔައީ. ނުބެލެހެއްޓިގެން. އެހެން މިހިސާބަށް އަޅުގަނޑުމެން ކަންތައްތައް ދިޔައިރުގަ މި ގައުމުގަ އަޅުގަނޑުމެން އުޅެން އެބަޖެހޭ. އަނބިދަރިން ގޮވައިގެން އެބަ އުޅެންޖެހޭ. އުޅެންޖެހޭއިރުގަ އަޅުގަނޑުމެން މި ބޮޑެތި އިންވެސްޓްމަންޓްތަކާ އެއްޗިއްސާ އެއްޗިހި ކުރާއިރުގަ މި އަޅުގަނޑުމެންގެ ތެރޭގަ ބޭރު މީހުންނަށް މި އަޅުގަނޑުމެން ޒަމާނާ އެއްގޮތަށް އިސްލާހީ ބަދަލުތަކާ އެއްޗިހި އަންނަނީ ކަމަށް އަޅުގަނޑުމެން ވާހަކަ ދައްކާއިރުގަ މީވެސް އިސްލާހީ ބަދަލުތަކުގެ ސިލްސިލާއެއްތޯ، މީވެސް އަޅުގަނޑުމެންގެ ތެރެއަށް އަންނަންޖެހޭ ބަދަލުތަކެއްތޯ، މީ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ގޮތެއް. އަޅުގަނޑަކަށް ހީނުވޭ އެއްވެސް އިއްޒަތްތެރި މެމްބަރަކު ގަބޫލު ކުރާނެހެން މީކީ އަޅުގަނޑުމެންގެ އިސްލާހީ ބަދަލުތަކުގެ ތެރެއިން އަޅުގަނޑުމެންގެ ތެރެއަށް އަންނަން ޖެހޭ ބަދަލުތަކެއްހެން. ދެން މީގަ ވިސްނާލަން އޮތީ ފުލުހުންނަށް މިފާތުގެ ކަންތައްތައް ތަންފީޒު މި ނުކުރެވެނީ ކުށްކުރާ މީހުން ތޫނު ހަތިޔާރު ހިފައިގެން މަގުމައްޗަށް ނިކުތީމަ ކީއްވެގެންތޯ އެމީހުން ހައްޔަރު ނުކުރެވެނީ؟ އަޅުގަނޑަށް ފާހަގަކުރެވޭ. ސިޔާސީ ކަމެއްގަ އެއްވެއްޖިއްޔާމު ކެމެރާތަކާ އެއްޗިހިން ފޮޓޯ ނަގައިގެން އެއީ ކާކުކަން ހޯދައިގެން ކޮންމެސް ގޮތަކުން އެމީހުން ހައްޔަރު ކުރާނެ. އެކަމަކު ބޮޑެތި ކަނޑިއާ ތޫނު ހަތިޔާރު ހިފައިގެން ނިކުންނަ މި ބަޔަކު މަގުމައްޗަށް ނިކުތީމަ ކީއްވެގެންތޯ ހައްޔަރު ނުކުރެވެނީ؟ ކޮބާތޯ؟ އެމީހުން ތޫނު ހަތިޔާރު ހިފައިގެން މަގުމައްޗަށް އެ ނިކުންނަނީ ކީއް ކުރަންތޯ؟ ކޮބާތޯ އިންޓެންޝަނަކީ؟ ހަމަ ޔަގީނުން ވެސް ކަނޑިއެއް ހިފައިގެން ނިކުންނަ މީހެއްގެ އިންޓެންޝަނަކީ މީހަކު މަރާލަން ކަމަށް ވެއްޖިއްޔާމު، އޭނަގެ އިންޓެންޝަން އެގޮތަށް ހުރި ކަމަށް އަޅުގަނޑުމެންނަށް އެބަ ބެލެވޭ. ނުޖެހޭނެހެން އަޅުގަނޑަށް ހީވަނީ އެ މަގުމައްޗަށް އެފަދަ ނުރައްކާތެރި ހަތިޔާރު ހިފައި. އެހެންވެ، މިފަދަ މީހުންނާ ދޭތެރޭގަ އަޅުގަނޑުމެންގެ ތެރޭގަ އެޅޭނެ ފިޔަވަޅުތައް އެބަޖެހޭ ހުންނަން. ދެން މިކަމުގެ ސަބަބުން ވަރަށް ބޮޑެތި މައްސަލަތައް މިދަނީ ކުރިމަތިވަމުން. ކޮބާތޯ މައްސަލައަކީ؟ ނޫނިއްޔާ އަޅުގަނޑުމެންނަށް ހިއުމަން ރައިޓްސް ގާނޫނެއް ފާސް ކުރެވިގެން މާ ބޮޑެތި ހިއުމަން ރައިޓްސްތަކެއް ދެވުނީތޯ؟ އެހެންވީމަ ފުލުހުންނަށް މި މީހެއް ގައިގަ އަތް ނުލެވެނީތޯ؟ އެހެންކަމަށް ވެއްޖިއްޔާމު ސަރުކާރުން އެފަދަ މައްސަލައެއް ވެސް މި މަޖިލިސްއަށް ހުށަހަޅަން އެބަޖެހޭ. ކޮބާތޯ ހިއުމަން ރައިޓްސްގަ ހުރި ގާނޫނުގެ ދަށުން ނޫނިއްޔާމު ހިއުމަން ރައިޓްސް ކަމިޝަން އޮތީމަ ފުލުހުންނަށް މި މީހެއް ގައިގަ ހިއުމަން ރައިޓްސް ވަޔަލޭޓް ވެދާނެތީވެ އަތް ނުލެވެނީ ކަމަށް ނޫނީ ދޫކޮށްލާފަ. މީގެ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ ހަމަ ގައިމުވެސް އަޅުގަނޑުމެންގެ އިޖްތިމާއީ ފޭރާން މިހާ ދަށްވެގެން މި ގޮސްގެން މިއުޅެނީ ސަރުކާރުން ދިވެހި ސަރުކާރުން މިކަންކަމަށް ދޭންވާ އަހައްމިޔަތު ނުދެވިގެން، ނުބެލެހެއްޓިގެން. މި ކިޔަނީ 100,000 މީހުން އުޅޭ އާބާދީއެއްގަ، މުޅި ދިއްލާ އަޅާފަ އޮންނަ މަގުތަކެއްގަ، އެތެއް ހާސް ބަޔަކު އަބަދު އުޅޭ މަގުމަތީގަ ނިކުމެ، މިފަދަ ބޮޑެތި ނުރައްކާތެރި ޖަރީމާތައް ހިނގާތަން. މިކަންކަން ބެލެހެއްޓޭނެ ޖެހޭނެ، ކޮންޓްރޯލް ކުރެވެން ޖެހޭނެ. އަޅުގަނޑުމެންގެ ތެރޭގަ ގިނަ އަދަދެއްގެ ފުލުހުން އެބަތިބި. މިއޮއް ކުޑަކުޑަ ސިޓީގަ، މި ޕޮލިސް ސިޓީއެކޭ އެއްގޮތް. މަގުތަކުގަ އަބަދާ އަބަދު މި ތިބެނީ. އަޅުގަނޑުމެން މިއަށްވުރެ މާ ބޮޑެތި ގައުމުތަކުގަވެސް އެބަ ދަމު އިނގޭތޯ، ނުފެނޭ މަގުމައްޗަކު މިފަދަ ކުށްކުރާ މީހުން. އެހެންވީމަ މިކަންކަން ބެލެހެއްޓެން ޖެހޭނެ. މީ ވަރަށް ސީރިއަސް މައްސަލައެއް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު ހަސަން އަފީފަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، މާލޭގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް އިސްމާއިލް ކުއްލި މައްސަލައެއް ގޮތުގަ ހުށަހަޅުއްވާފައި މައްސަލަޔަކީ އަޅުގަނޑުމެން ވަރަށް ކަންބޮޑުވާ މައްސަލައެއް. ހިނގަމުންދާ ސިލްސިލާ މާރާމާރީގެ ކަންތައްތަކެއް މާލޭގަޔާ އަދި ރާއްޖޭގެ އެހެން ރަށްރަށުގައި ހިނގަމުން ދާކަން އެއީ ހަމަ ފާޅުގަ އަޅުގަނޑުމެންނަށް އެނގޭ ކަންތައްތައް. ނަމަވެސް މިކަންތައްތައް ހައްލެއް ގެނައުމަށް ހަވާލުވެފައިތިބި މީހުންނަށް މިކަމުގަ މިތިބީ ނުކުޅެދިފަ. އާދެ، އަޅުގަނޑުމެން ދިވެހި ފުލުހުންނަށް އެމީހުން ބޭނުންވާ އިމާރާތްތައް ވެސް އެބަދެން. އެމީހުން ބޭނުންވާ ކަރަންޓު މުގުރާ އަދި އެހެން އެއްޗެހި ވެސް، ޕެޕަރ ސްޕްރޭއާ މިހުރިހާ އެއްޗެހި ގެންނަ ބޭނުންވީމަ އެ ފައިސާ ވެސް އެބަ ދޫކުރަން. އާދެ، އެހެން ނަމަވެސް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ދިވެހި ފުލުހުންނަށް މިކަހަލަ އަނިޔާވެރި އަމަލުތައް ހުއްޓުވުމަށް އެއްވެސް ކަމެއް ނުކުރެވިފައި ތިބިތަން. އާދެ، ބޮޑެތި އިމާރާތްތައް ވެސް އެބަ ހަދާ، އަދި ޅިޔަނު ގެންނަ ކާރު ގަންނަން ވެސް ފައިސާ ވެސް ޚަރަދުކޮށްފި. އެހެން މި ހުރިހާ ކަމެއް ކޮމިޝަނަރ އޮފް ޕޮލިސް ކުރައްވަން މި ހުރިހާ ކަމެއް ދޫކޮށްލާފަ އޮންނައިރުގަ ކީއްވެތޯ މީނާގެ މަގާމުގެ މި ވަޒީފާގެ ޒިންމާތައް އަދާ ނުކުރެވޭތީވެ އެކަމާ މަނިކުފާނު ކަމެއް ނުކުރައްވަނީ؟ އެއްވެސް ކަމެއް ކުރެއްވިންތޯ؟ ދެން އިއްޒަތްތެރި މިނިސްޓަރ ވިދާޅުވެއްޖެ، މި މީހުން ދައްކާ ވާހަކަތަކެއްގެ ތިހިރީ ހަމައެކަނި އެއަކަށް އެއްވެސް ކަހަލަ ގަރީނާއެއް ނޫނީ ހެއްކެއް ލިބިފަކާ ނެތޭ. މަނިކުފާނު ގަބޫލެއް ނުކުރައްވާ، މަގުމަތީން މި ކުރިމަތީގަ މީހަކު ގާގަ ޖެއްސަސް ފުލުހުން އެމީހަކު ގާގަ ޖަހާފާނެކަން. އެހެންވީމަ ތިފަދަ ބޭފުޅަކު ދެން އަޅުގަނޑަކަށް ނޭނގެ ގަބޫލު ކުރައްވާނެ ކޮންކަހަލަ ކަމެއް ވާހަކައެއްކަން ވެސް. އާދެ، އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން ނޫހުން އެބަ އަހަން، ނޫހުގަ ލިޔެފަ އޮއްވާ އެބަ ދެކެން، ވިލިނގިލީ ޒުވާނަކު މަރާލި މީހުން މިހާރު ތިބީ އެމީހުންގެ އަމިއްލަ ރަށުގަ ކަމަށް. އީވާން ނަސީމާ އަދި މާފުށީ ޖަލުގަ ބަޑިޖަހައިގެން މަރާލި ކަމުގަ މީހަކު މަރައިގެން އެކަމުގެ ކުށް ދީފަ ތިބީ މިހާރު ތިބީ މާލޭގަކަން. އާދެ، އެހެންވީމަ، މިފަދަ މީހުން މި ގެނެސް މިތަންތަނުގަ މީހުންގެ ތެރެއަށް ދޫކޮށްލާފަ މި ތިބެނީ ކީއްވެގެންތޯ؟ މީ އަޅުގަނޑުމެން ބަލަން ޖެހޭ މައްސަލައެއް. އަޅުގަނޑަކަށް މިއަދު ގަބޫލެއް ނުކުރެވޭ ދިވެހި ސަރުކާރުން މި މައްސަލަ ހައްލު ކުރެވިދާނެ ކަމަށް. ނޫނީ މި މައްސަލަ ހައްލު ކުރަން މަސައްކަތެއް ކުރާ ކަމަށް. އަޅުގަނޑުމެން މި އެތައް ދުވަހަކު ކޮންމެ ދުވަހަކު އެއްފަހަރު މި އަހަނީ މި ކަންތައް އެތައް ދުވަހެއްވެއްޖެ މި މައްސަލަ މި ގޮތަށް ނިކުމެގެން އުޅޭތާ. އެހެންނަމަވެސް ދިވެހި ސަރުކާރުގެ ލޯ އެންފޯސްމަންޓް އޭޖެންސީއަށް ކުރެވުނު އެއްވެސް ކަމެއް ނެތް. ދެން އަޅުގަނޑުމެންނަށް އެމީހުންނަށް ވަޒީފާ އަޅުގަނޑުމެން މި މައްސަލަ، މި ރާއްޖޭ ކަންތައްތައް އިސްލާހުކޮށް ކުރިޔަށް ގެންދިއުމަށް ތަރައްގީކޮށް ކުރިޔަށް ގެންދިއުމަށް ހަވާލުކޮށްފައިވާ މީހާ ވެސް ލޯ އެންފޯސްމަންޓުގެ ވެރިޔަކަށް މި ހުންނަ އާދަމް ޒާހިރު ވަކިކުރެވޭ ގޮތެއް ނުވޭ. އެހެމަ މީ އަޅުގަނޑުމެން ވަރަށް އުފެދޭ ވަރަށް ބޮޑު ސުވާލެއް. މީ ހަމަ އަޅުގަނޑުމެން މި ދިވެހި ސަރުކާރުން ބޭނުންވަނީ މިކަންތައްތައް ރަނގަޅުކޮށް، މީހުން އިސްލާހުކޮށް، ދިވެހިރާއްޖޭ ކަންތައްތައް އިސްލާހު ކުރަންތޯ ނޫނިއްޔާ ވަކި ބޭނުމަކަށް މިކަހަލަ މީހުންތައް މަގުމައްޗަށް ނެރިގެން މަސައްކަތް ކުރުވަނީތޯ؟ މީ އަޅުގަނޑު ހީވަނީ އަޅުގަނޑުމެން ރައްޔިތުން މަންދޫބުންގެ ގޮތުން މިހާރު ބަލަންޖެހިއްޖެ މައްސަލައެއްހެން. އަޅުގަނޑުމެންނަށް މިއަދު މިކަންތައްތައް އެބަ ހިނގައޭ، އެހެންވީމަ މިކަންތައްތައް ހައްލެއް ހޯދަދޭށޭ ކިޔާ ސަރުކާރަށް ހަވާލުކޮށްލާ މިއަދު ތިބެވޭކަށް ނެތް. ސަރުކާރުގަ މިކަންތައް ހަވާލުވެގެން ތިބި މީހުން މިކަންތައްތައް ކުރަނީ، މިކަންތައްތައް ކުރަންވީ ގޮތަށްތޯ، އެމީހުން ޒިންމާދާރު ގޮތެއްގަ މިކަންތައްތައް ކުރޭތޯ، ނޫނީ ހަމަ މިކަންތައްތައް ނުކޮށް ތިބީތޯ، މީވެސް އަޅުގަނޑު ބަލަން ޖެހިއްޖެ ކަމެއް ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ. އާދެ، ހަވީރު ނޫހުގަ ލިޔެފައި އޮވޭ މީހުން މިކަހަލަ ޖިނާއީ ކުށްތައް ހިންގާ މީހުން ހައްޔަރު ކުރާއިރު ކޮންމެ ފަހަރަކު އެބަ ވިދާޅުވޭ، އެމީހުންނަކީ މީ ކުރިންވެސް މިކަހަލަ ކުށްތައް ކޮށްފައި ތިބި ބައެކޭ. އަނެއްކާ އަނެއް ފަހަރު ބަންދު ކުރަނީ. އެހެންމަ ކޮންމެ ފަހަރަކުވެސް ހަމަ މި ދެން އަނެއްކާ އިހަށް ދުވަހަކު ލިޔެފައި މިއޮތީ މި ޑްރަގް މައްސަލާގެ އެންމެ ބޮޑު ދެ މީހުން އިނގޭތޯ. މި ހަމަ މި މާ މޫ ދެ މީހުން ކަމަށްވާ ދެ މީހުން މިހާރު ހައްޔަރުކޮށް ނިމުނިއްޔޭ. އެހެންމަ އެމީހުންނަށް މި ނިޔާ ކަނޑައަޅާ ޖަލުގަ ރަނގަޅަށް ބެލެހެއްޓިއްޖިއްޔާ މިކަންތައްތައް ވަރަށް ބޮޑަށް ހައްލުވެގެން ދާނެ. އާދެ، ޖަލު ބަލަހައްޓަން މި ތިބެނީ ކޮންބައެއްތޯ؟ އާންމު ރައްޔިތުންތޯ ޖަލު ބަލަހައްޓަން މި ތިބެނީ؟ ދެން އެމީހުން ޖަލުން ނިކުންނަނީ ކޮންބައެއްގެ މި އެހީތެރިކަމުގަތޯ؟ މިއީ ވެސް އަޅުގަނޑުމެން ބަލަން ޖެހިއްޖެ މައްސަލައެއް. އެހެންމަ އަޅުގަނޑުމެން މިއަދު މި ތިބީ، ނޫނީ އަޅުގަނޑުމެން ސަރުކާރު ޒިންމާދާރުވެގެން މި ތިބޭ މީހުން މި ތިބީ މިއަދު މިކަންތައްތައް ހުއްޓުވަންތޯ ނޫނީ މިކަންތައްތައް ކުރިޔަށް ގެންދަންތޯ؟ މީ މިއަދު އަޅުގަނޑުމެން ދިވެހި ރައްޔިތުންގެ ހައްގަށް މި މަޖިލީހުން ބަލަން ވެއްޖެ މައްސަލައެއްކަން އަޅުގަނޑު ދެކެން. އަޅުގަނޑު ވަގުތު ހަމަވީތޯ؟ އަދި 1 މިނެޓް އެބަ އިނގޭތޯ. އާދެ. އެހެންވީމަ، އަޅުގަނޑު ދަންނަވަން، އަޅުގަނޑު ގޮވާލަން މި އިއްޒަތްތެރި މަޖިލީހަށް މިކަމުގެ ހަގީގަތް ބަލަން. މީ ސިޔާސީ ބޭނުމެއްގަ މީ ބަޔަކު ކުރުވާ ކަމެއްތޯ؟ ނޫނީ މިކަންތައްތައް ނުހުއްޓުވިގެން މިއުޅެނީ ކިހިނެއް ވެގެންތޯ؟ މީ އަޅުގަނޑުމެން މިއަދު ބަލަން ޖެހިއްޖެ ކަމެއް. އަޅުގަނޑުމެންގެ ދަރިންނަށާ އަޅުގަނޑުމެންނަށާ އަޅުގަނޑުމެން މަގުތައް ސަލާމަތް ކުރެވޭނީ ވެސް މިފަދަ އަމަލުތައް މަގުމަތީގަ ކުރާ މީހުން އެފަދަ އަމަލުތަކުން ދުރުހެލި ކުރުވައިގެން. އަދި އެމީހުން އެކަންތައްތަކަށް ދާންޖެހޭ ސަބަބުތަކެއް ވެސް އަޅުގަނޑުމެން ހޯދަންޖެހޭ. ކޮބާތޯ މިހުރި އިޖްތިމާޢީ މައްސަލަތަކަކީ؟ މިކަންތައްތަކަށް ވެސް ހައްލެއް އެބަ ހޯދަންޖެހޭ. އަދި އަޅުގަނޑުމެން އެތައް ބައިވަރު ފައިސާއެއް ކޮންމެ އަހަރަކު ބަޖެޓުގަ ކަނޑައަޅައިގެން ރާއްޖޭގެ ވެރިކަން ހިންގަން ތިބޭ މީހުންނާ އެ މީހުން ހިމާޔަތްކޮށްދޭން ތިބި މީހުންނާ އެބަ ދެން. އެހެންވީމަ އޭގެތެރެއިން ބައެއް ފައިސާ މިކަހަލަ ކަންތައްތަކަށް ކަނޑައަޅައިގެން ވެސް މި މީސް މީހުންނަށް އަޅުގަނޑުމެން ވެއްޖެ. އާދެ، މި ނިންމާލަނީ. ހައްލެއް ހޯދާދީ މިކަންތައްތައް އަޅުގަނޑުމެންގެ ރާއްޖެ އަޅުގަނޑުމެން ވެއްޖެ މި ސަލާމަތް ކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ރައީސުލްޖުމްހޫރިއްޔާ އިއްޒަތްތެރި މެމްބަރު އާއިޝަތު އާޒިމާ ޝުކޫރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ހަމަ މިއަދު މި މައްސަލައާ ބެހޭ ގޮތުން ރައްޔިތުން މަޖިލީހުގަ ބަހުސް ކުރުމާ ބެހޭ ގޮތުން ހަމަ އަޅުގަނޑު ހިތަށް އަރާ ވަރަށް ރަނގަޅު ކަމެކޭ މި ވާހަކަތައް ރައްޔިތުން މަޖިލީހުގަ ވެސް ދެން ހުރި ތަންތާ ވެސް އަޅުގަނޑުމެން މިހާރު ހަމަ ދައްކަން ވެއްޖެ. މި ހަގީގަތުގަ މި އުޅޭ މި މައްސަލަތަކަކީ މީ ހަމައެކަނި މާލޭގެ މަގުތަކުގަ އުޅޭ މައްސަލަތަކެއް ނޫން. މީ ހަމަ މުޅި ރާއްޖޭގަ ވެސް އުޅޭ މައްސަލަތަކެއް. މިކަމާ ހަމަ މި މިންގަނޑުން އަޅުގަނޑުމެން މުޅި ރާއްޖޭގެ މި ޕަރސްޕެކްޓިވުން މި ވާހަކަ ދައްކާ މިކަމާ ބެހޭ ގޮތުން ހައްލުތަކެއް ހޯދަންޖެހޭ ކަމަށް އަޅުގަނޑު ވެސް ގަބޫލުކުރަން. ހަމަ އެއާއެކުގަ މި އެންމެ ބޮޑަށް މިތަނުގަ ދެކެވެންޖެހޭ އެއް ވާހަކައެއް ކަމުގަ ވާ އަދި ހަމަ ދެކެވެމުންދާ މިގޮތަށް ކުށްކުރާ މީހުންނާ ދޭތެރޭ ފިޔަވަޅު އެޅުމާ ބެހޭ ގޮތުން ވެސް އަޅުގަނޑުމެން ވާހަކަ ދައްކަން ވެއްޖެ. ހަގީގަތުގަ ވަރަށް ގިނަ މެމްބަރުން ދިވެހިރާއްޖޭގަ މިހާރު މާލޭގަ ޚާއްޞަކޮށް މިއޮތް ސޯޝަލް ފެބްރިކް ނުވަތަ އިޖްތިމާޢީ ފޭރާމުގެ ވާހަކަ ވެސް ދައްކަމުން އެބަ ގެންދަވާ. ހަމައެއާއެކު އެ ވާހަކަތަކަށް ދިޔުމުގެ ކުރިން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން، ވަރަށް ގިނަ ފަހަރު މި އިއްޒަތްތެރި މަޖިލީހުގައި ވެސް ދެކެވިގެން ހިނގައްޖެ ކުށްކުރާ މީހުންނަށް އަދަބު ނުދެވޭ ވާހަކަޔާ ކުށްކުރާ މީހުންނަށް ދެވޭ އަދަބުތަކުގެ މިންގަނޑުތައް ކަމުނުދާ ވާހަކަ. ހަމައެއާއެކު އަޅުގަނޑުމެން ފާހަގަކޮށްލަން އެބަ ޖެހޭ މިހާރު މި އިއްޒަތްތެރި މަޖިލީހުން މަސައްކަތް ކުރަމުން ގެންދަވާ ޕީނަލް ކޯޑާ ކްރިމިނަލް ޕްރޮސީޖަރ ކޯޑް އަދި ހަމައެއާއެކު ފުލުހުންގެ ގާނޫނު ފަދަ މި ގާނޫނީ އޮނިގަނޑުތައް ނިމިގެން ވީހާ އަވަހަކަށް އެކަންކަމާ ބެހޭގޮތުން ފިޔަވަޅު އެޅުމަކީ ވެސް މިކަންކަމަށް އޮތް ވަރަށް ބޮޑު ހައްލަކަށް ވެގެން ދާނެ ކަމަށް. ހަމަ އެހެން ދަންނަވަން ޖެހޭ މައްސަލަޔަކީ، މާލޭގެ މަގެއްގަ ކަނޑިއެއް ހިފައިގެން ނޫނީ މިކަހަލަ އެއްޗެއް ހިފައިގެން ހިނގާ މީހަކަށް އަޅުގަނޑުމެން ދައުވާކޮށްގެން ދެވޭނީ ކިތައް އަހަރުގެ މި ހުކުމެއްތޯ ނޫނީ މީގެ ތެރޭ ނިކުންނާނީ ކޮންކަހަލަ ނަތީޖާއެއްތޯ؟ މިކަހަލަ މިންގަނޑުތަކަކީ ވެސް ވާހަކަ ދެކެވޭ އެކަމަށްޓަކާ ހައްލުތަކެއް މި މަޖިލީހަށް ވެސް މިހާރު ހުށަހެޅިފަ ހުރި ކަންތައްތަކަކަށް ވާތީ. ހަމައެއާއެކުގަ އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުން މިހާރު ރައްޔިތުންގެ މަޖިލީހުގަ ބަޖެޓުގެ ވާހަކަ ދައްކަވާއިރު، ބަޖެޓު މި އަނެއް ދިރާސާ ކުރައްވާ ކޮމިޓީން ވެސް މިހާރު ހުށަހެޅިފައި ބަޖެޓުގަ އެކި އެކި އިޖްތިމާޢީ ކަންތައްތަކަށް ގެދޮރަށް ނުވަތަ ތަޢުލީމަށް ނުވަތަ ޞިއްޙަތަށް މިކަހަލަ ކަންތައްތަކަށް ހުށަހެޅިފައި ހުރި ބަޖެޓާ ދޭތެރޭ ވިސްނާވަޑައިގެން ހަގީގަތުގަ ލޯ އެންފޯސްމަންޓަށް ކުރެވޭ ޚަރަދާ އެއްވަރުގެ ޚަރަދެއް މި އިޖްތިމާޢީ ކަންތައްތަކަށް ޚަރަދު ކުރެވުމަކީ ވެސް މިކަހަލަ ކަންތައްތަކަށް ވެގެންދާނެ ހައްލެއްކަމަށް ހަމަ އަޅުގަނޑު ގަބޫލުކުރަން. ހަމައެއާއެކު އަޅުގަނޑަށް އިތުރަށް ހަމަ މި ކޮންސާން ވެގެން ހަމަ މި ދެންނެވި ގާނޫނުތަކުގެ ވާހަކަޔާ ގާނޫނީ އޮނިގަނޑުގެ ވާހަކައިގެ އިތުރަށް ދަންނަވާލަން ހަމަ ވަރަށް ގިނަ ފަހަރު މި އިއްޒަތްތެރި މަޖިލީހުގަ ހުރިހާ މެމްބަރުން ވެސް ދެކެމުންދާ ވާހަކައެއް އަޅުގަނޑުމެންގެ އިޖްތިމާޢީ ފޭރާން ހަލާކުވެގެން ދާ ވާހަކަ. މީގެ ސަބަބުތަކަކީ ކޮބާތޯ ދެކެވޭ ވާހަކަ. ކުރީގައި އަޅުގަނޑު ދެންނެވިހެން މި ހަމައެކަނި މާލޭގެ މައްސަލައެއް ނޫން، މި ހަމައެކަނި ކަނޑިޔާ ބަޑީގެ މައްސަލައެއް ވެސް ނޫން، މި ހަމައެކަނި ޑްރަގްސްގެ މައްސަލައެއް ވެސް ނޫން. ދީނީ ބައިބައިވުންތަކާ ހެދިވެސް އަޅުގަނޑުމެންގެ މުޅި އިޖްތިމާޢީ ފޭރާން ހަލާކުވަމުންދާކަން އަޅުގަނޑުމެން ގަބޫލުކުރަން އެބަ ޖެހޭ. އެހެންވީމަ ހަމަ ދަންނަވަން ބޭނުންވާ ވާހަކަޔަކީ ހަމައެކަނި ކަނޑީގެ ވާހަކައިގަ ނޫނީ ޑްރަގްސްގެ މައްސަލައާ އެކުގަ އެކަނި މިކަމަށް އަނެއް ފޯކަސް ކުރެވިގެން މީގެ ހަމަ އެންމެ ރަނގަޅު ހައްލެއް ފަހަރެއްގަ ނުނިކުމެދާނެ ކަމަށް ގަބޫލުކުރަން ޖެހޭ. ރޭނުން އިހަށްރޭ މާލޭގަ ހިނގާދިޔަ ހާދިސާގައި އަޅުގަނޑުމެން މި ހިތާމަކުރަން ޖެހޭ ކަމަކީ، އަޅުގަނޑަށް ޚަބަރު ލިބިފައި ގޮތުގަ ހަމަ މި އުމުރުން 18 އަހަރު ނުފުރޭ ކުދިން ވެސް މީގެ ތެރޭ ހިމެނިގެން އެބަދޭ. އަޅުގަނޑު މި ދައްކަނީ އަޅުގަނޑުމެންގެ ދިވެހި މައިންގެ ދިވެހި ބަފައިންގެ ދަރިންގެ ވާހަކަ. އަޅުގަނޑުމެންގެ ދަރިން އަޅުގަނޑުމެން ބޮޑެތިކުރަމުން ކޮށްގެން އައިސް މިހާ ހިސާބަށް މި ކުޑަކުދިންގެ އިންހިބިޝަން ދާން ނޫނީ ޒުވާނުން މިކަހަލަ ކަންތައްތަކަށް މިކަހަލަ ކަންތައްތައް ކުރުމަކީ އެންމެ ރަނގަޅު ކަމެއް ކަމަށް ގަބޫލުކުރެވޭ ނޫނީ ތިމާގެ ރައްޓެއްސަކަށް ގެއްލުމެއް ލިބިގެން މިކަހަލަ ކަންތައްތައް މި އެހެން މީހަކާ ދޭތެރޭ ކުރުމަކީ ކޮންމެހެން ޖަސްޓިފައިޑް ކަމެއް ކަމަށް ގަބޫލު